వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈ రోజు మన వీడియోలో టాపిక్ వచ్చేసి సౌండ్స్ ఆఫ్ వై. ఓకే, సో వైని మనం ఎలా ప్రొనౌన్స్ చేయాలి, వైకి ఎన్ని రకాల సౌండ్స్ ఉన్నాయి, వైకి అన్ని సౌండ్స్ ఎందుకు వచ్చాయి అనేది చెప్పడానికి ట్రై చేస్తాను. మ్యాక్సిమం ఈ వీడియో 2 వీడియోస్ పట్టొచ్చు అనుకుంటా. ఓకే, సో 5 మినిట్స్లో మన కాన్సెప్ట్ అదే కదా, 5 మినిట్స్లో నేను ఎంతైతే ఎక్స్ప్లెయిన్ చేయగలను అంతా ఈ వీడియోలో చెప్తాను. ఓకే, సో రిమైనింగ్ నెక్స్ట్ పార్ట్ వచ్చేసి ఇంకో వీడియోలో చెప్తాను. ఓకే, సో ఫస్ట్ వన్ చూద్దాం. చూడండి, సౌండ్స్ ఆఫ్ వై. ఓకే, సో వైకి 2 సౌండ్స్ ఉన్నాయి మెయిన్గా. ఓకే, ఒకటి కన్సనెంట్ సౌండ్ మనం ఇప్పటివరకు నేర్చుకుంటూ వచ్చింది. నెక్స్ట్ దానికి సమ్ టైమ్స్ వవెల్ సౌండ్ కూడా యాడ్ అవుతుంది. ఎందుకు వవెల్ సౌండ్ వస్తుంది, ఏ వవెల్? సో వవెల్స్ మనకి 5 ఉన్నాయి. ఏ వవెల్ సౌండ్స్ వస్తాయి? ఓకే, సో ముందుగా ఏంటి అని అంటే నేను డీప్లోకి వెళ్ళను, సో ఇనిషియల్గా చెప్తాను. దీనిలో 2 వవెల్ సౌండ్స్ ఉన్నాయి అనమాట. ఒకటి ఐ, ఈ. షార్ట్ వవెలా, లాంగ్ వవెలా, దాని ఎగ్జాంపుల్స్, దీని ఎగ్జాంపుల్స్ నేను మీకు నెక్స్ట్ వీడియోలో బాగా ఇంక్లూడ్ చేస్తాను. ఓకే, సో ప్రస్తుతం వచ్చేసి మనకి 2 వవెల్ సౌండ్ని ఇది ప్రొడ్యూస్ చేస్తుంది. ఓకే, సో ఆ 2 సౌండ్స్ని ఇది దొంగతనం చేస్తుంది అనమాట. సో ఏ 2 వవెల్స్? అవి ఐ అండ్ ఈ. ఎప్పుడు దొంగతనం చేస్తుంది అవన్నీ ఇప్పుడు వీడియోలో చూద్దాం. ఓకే, ఫస్ట్గా వచ్చేసి కన్సనెంట్ సౌండ్ వైకి ఎప్పుడు వస్తుంది? ఓకే, ఒక వర్డ్లో కనుక స్టార్టింగ్ లెటర్ అయితే వై, మనం దాన్ని కన్సనెంట్ సౌండ్స్తో రీడ్ చేయాలన్నమాట. సో ఫర్ ఎగ్జాంపుల్ యాడ్. ఓకే, సో ఇక్కడ వచ్చేసి వైకి కన్సనెంట్ సౌండ్ ఉంది, యా. ఓకే, అలానే ఇంకా ఎక్కడ వస్తుంది అని అంటే ఒక సిలబల్కి స్టార్టింగ్ వర్డ్ అయినా మనము కన్సనెంట్ సౌండ్నే యూజ్ చేస్తాం. ఓకే, సపోజ్ మీరు నెక్స్ట్ టర్మ్ లాయర్ తీసుకుంటే ఇందులో మనకి 2 సిలబల్ వర్డ్స్ ఉన్నాయి. ఓకే, లాయర్. ఓకే, సో ఇందులో సెకండ్ సిలబల్ స్టార్టింగ్ వర్డ్ వై. ఓకే, ఇక్కడ కూడా అది కన్సనెంట్ సౌండ్నే ప్రొడ్యూస్ చేస్తుంది, యా. ఓకే, అండ్ నెక్స్ట్ బియాండ్. ఓకే, సో ఇక్కడ కూడా మనకి 2 సిలబల్ ఉన్నాయి, బియాండ్. ఓకే, సో ఇక్కడ సెకండ్ సిలబల్ మనకి వైతో స్టార్ట్ అయింది, రైట్? సో ఇక్కడ మనకి కన్సనెంట్ సౌండ్ని చేస్తుంది, బియాండ్. ఓకే, సో అది ఆల్ అబౌట్ కన్సనెంట్ సౌండ్. వై కన్సనెంట్ సౌండ్ ఎప్పుడు చేస్తుంది అన్నదానికి ఇన్ఫర్మేషన్. ఓకే, సో నెక్స్ట్ వై వవెల్గా ఎప్పుడు యాక్ట్ చేస్తుంది అండ్ వేటి సౌండ్స్ని ప్రొడ్యూస్ చేస్తుంది? వై వవెల్గా మనకి 2 సౌండ్స్ని ప్రొడ్యూస్ చేస్తుంది, ఐ, ఈ. లాంగ్ ఐ, షార్ట్ అయ్యా, లాంగ్ ఈ, షార్ట్ ఇయా, అది నేను మీకు నెక్స్ట్ వీడియోలో చెప్తాను. ఓకే, సో ఫస్ట్ బేసిక్ ఇన్ఫర్మేషన్ తీసుకుందాము, నెక్స్ట్ మనం దానిలో డీప్గా డిగ్ చేసుకుంటూ వెళ్దాం అనమాట. ఓకే, సో ఫస్ట్ వన్ వచ్చేసి ఐ. సో ఐ ఎప్పుడు ప్రొడ్యూస్ చేస్తుంది అంటే ఐ సౌండ్లో వవెల్ సౌండ్ ఎప్పుడు ప్రొడ్యూస్ చేస్తుంది అంటే ఫస్ట్ థింగ్ వవెల్ ఎప్పుడు ప్రొడ్యూస్ చేస్తుంది, ఐ ఎప్పుడు ప్రొడ్యూస్ చేస్తుందో తర్వాత తెలుసుకుందాం. ముందు వవెల్ ఎప్పుడు ప్రొడ్యూస్ చేస్తుందో చూద్దాం. సో వవెల్ ఎప్పుడు ప్రొడ్యూస్ చేస్తుందంటే మోస్ట్లీ, సో అందులో ఏ వవెల్స్ ఒక సిలబల్లో ఏ వవెల్స్ లేకపోతే వై ఉంటే తప్పకుండా వై వవెల్గా యాక్ట్ చేస్తుంది అనమాట. ఓకే, సో అలానే దాని కింద కేటగిరీలోనే మనకి ఈ ఐ సౌండ్తో వచ్చింది. సో ఇక్కడ మీరు అబ్జర్వ్ చేస్తే మనకి ఏమీ వవెల్స్ లేవు. ఓకే, సో వవెల్స్ లేనప్పుడు మనకు వై ఉంటే అది మనకి ఐ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. ఓకే, అండ్ ఒక వర్డ్లో ఎండ్ ఆఫ్ ద ఆల్ఫాబెట్ వై అయితే అప్పుడు కూడా మనకి వవెల్ సౌండ్ ప్రొడ్యూస్ చేస్తుంది అనమాట. ఓకే, సో లైక్ ఇక్కడ చూస్తే మీరు ఇది ఎండ్ ఆఫ్ ద వర్డ్, వై అనేది ఎండ్ ఆఫ్ ద వర్డ్, ఇక్కడ కూడా మనకి వవెల్ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఓకే, ఇంకా మనకి వవెల్ సౌండ్ ఎక్కడ ప్రొడ్యూస్ చేస్తుంది అని అంటే డిప్థాంగ్స్లో అనమాట. ఓకే, సో డిప్థాంగ్స్లో కూడా మనకి డిప్థాంగ్స్ అంటే ఏంటి అవన్నీ నేను వీడియోస్ నా ఫోనిక్ సిరీస్లో ఉన్నాయండి, అవన్నీ అక్కడ చూడండి. ఓకే, సో డిప్థాంగ్స్లో కూడా మనకి వై అనేది వవెల్ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. ఓకే, సో లైక్ బాయ్, ఓ వై. ఓకే, ఓ వై ఇస్ ఏ డిప్థాంగ్. ఓకే, బాయ్, టాయ్. సో ఇక్కడ కూడా వై మనకి సెమీ వవెల్ సౌండ్. ఇట్స్ నాట్ లైక్ ఏ కంప్లీట్గా వవెల్ సౌండ్ రాదు, బట్ యా సెమీ వవెల్ సౌండ్ మనకి అక్కడ ప్రొడ్యూస్ చేస్తుంది అనమాట. ఓకే, సో అది వై ఎక్కడ మనకి వవెల్ ప్రొడ్యూస్ చేస్తుంది అన్నదానికి ఇన్ఫర్మేషన్. సో ఇందులో మనం ముందుగా ఇందులో ఐ సౌండ్ ఎలా వస్తుంది అనేది. సో ఐ సౌండ్ ఎప్పుడు ప్రొడ్యూస్ చేస్తుంది వై అనేది అంటే ఒక సిలబల్లో మనకి ఏ వవెల్స్ లేవు అండ్ దట్ టు సింగిల్ మోనోసిలబల్ వర్డ్ అయితే, అండ్ మోనోసిలబల్ వర్డ్స్ మనకి వైతో ఎండ్ అవుతుంటే మనకి ఐ సౌండ్ని ప్రొడ్యూస్ చేస్తాము, లాంగ్ ఐ సౌండ్ అనమాట. ఓకే, లైక్ ఫ్రై, మై, ఫ్లై. ఓకే, సో నెక్స్ట్ ఈ సౌండ్ ఎప్పుడు ప్రొడ్యూస్ చేస్తుందంటే మోర్ దాన్ 1 సిలబల్ ఉంటాయి. ఓకే, మోర్ దాన్
1 సిలబల్ ఉంటే అండ్ ఎండ్ ఆఫ్ ద ఆల్ఫాబెట్ కనుక వై ఉంటే మనకి వై కన్సనెంట్ సౌండ్ ప్రొనౌన్స్ చేయదు, లాంగ్ ఈ సౌండ్ని ప్రొనౌన్స్ చేస్తుంది. లైక్ సన్నీ, బన్నీ, మినీ. ఓకే, సో దట్స్ ఇట్ ఫర్ టుడేస్ క్లాస్. రేపటి వీడియోలో మనం ఇంకొంచెం ఎక్కువగా డీటెయిల్గా తెలుసుకుందాము. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. డోంట్ ఫర్గెట్, ఏజ్ ఈస్ ఎ జస్ట్ నంబర్. హ్యాపీ లెర్నింగ్.